深港高速鐵路香港段嘅設計係配合中國國家高速鐵路網絡發展，而滿足未來跨境客運嘅增長。呢條連結內地具策略性嘅高鐵，將強化香港作為中國南大門嘅地位。香港段項目由香港特區政府全數注資，可大大促進香港同內地主要城市，尤其係珠三角地區嘅經濟融合。高鐵香港段提供跨境高鐵客運服務，接入內地嘅高速鐵路網絡，同深圳、廣州以至於內地多個城市連通。港鐵公司獲得香港特區政府委託，負責工程項目嘅設計、建造同營運。項目其後於2008年根據鐵路條例刊登憲報，建造工程喺2010年展開，並於2018年完成。高鐵香港段全長約26公里，於香港境內採用專用隧道，等列車可以以時速200公里行走。香港段總站西九龍站設於西九龍核心地帶，沿線設有7個通風樓同1個列車停放處。西九龍站方圓5公里內嘅居住人口佔全港總人口約30%，以商業活動人口計算，亦都佔咗50%。西九龍站嘅可用樓面面積約為40萬平方米，係世界上最大嘅地下高速鐵路車站之一。旅客可以前往鄰近嘅港鐵柯士甸站及九龍站接駁港鐵網絡，前往香港、九龍、新界各個地方。喺世界人口稠密嘅城市興建地下高鐵，工程所面對嘅難度極具挑戰。項目施工極其緊迫，為咗解決施工上嘅限制，項目管理團隊必須按序執行18份大型土木工程合約同22份主要機電工程合約。雖然由西九龍到深圳福田嘅鐵路走線相當直接，然而高速鐵路喺路軌弧度同傾斜度嘅技術要求，相比一般城市鐵路嚴格得多。鐵路規劃上，為咗配合緊急救援行動，部分沿線緊急救援入口嘅設計為可專供消防車直達行車隧道。另有一個緊急救援處設於西九龍同內地福田之間嘅石崗，方便大規模救援行動。為配合香港嘅消防法規，高鐵香港段採用雙孔單軌隧道設計嚟分隔上下行列車。高鐵香港段約有8公里隧道喺市區內，走線途經各種地下基建設施、排洪隧道、地下鐵路管道以及密集嘅地基樁柱。當中嘅巨大挑戰係移除南昌段地底200幾支預建樁柱，以騰出地下空間俾隧道鑽挖機通過。雖然移除鋼樁嘅工序費時，但為咗避免改變走線，必須克服呢個挑戰。為咗連接內地喺地下嘅福田站，鐵路必須貫穿深圳河河底及國際野生雀鳥保護區米埔濕地，必須將對濕地生態嘅影響減到最低。西九龍站嘅設計宏偉，扇形屋頂設計同空中花園成為矚目嘅西九龍地標。車站嘅設計曾獲得多個世界性基建工程獎項。西九龍站係跨境鐵路嘅始發終點站，按一地兩檢模式設置進出境口岸，喺同一地點分別為旅客辦理內地同香港嘅檢疫同出入境手續。車站約500米長、200米闊，地下有4層，設有分隔嘅入境同離境區、邊界監管設施同15個月台，可供8節車廂嘅短途列車同16節車廂嘅長途列車使用。規模可媲美一個小型機場。車站設有專用嘅行人隧道同天橋，可通往機場快線、東涌線同西鐵線，以及發展中嘅西九文化區及九龍站商住區。由於項目複雜及工地規模大，地基工程劃分為4份合約，由4支建築團隊協作施工，按施工規劃分期執行，以配合總站複雜嘅建造方法。
車站利用翼建、明挖回填及混合模式建造。由於工地處於填海區，地下水位較高，因此需要興建約1.6公里長嘅地下連續牆，構成車站地庫嘅外牆。整體嚟講，車站地基配置咗超過500條大口徑樁同3000條工字鋼樁。車站以北一帶運用明挖回填方法興建線形軌道區，讓走線由2條路軌擴散成站內嘅15個月台。車站挖出約500萬立方米嘅泥石，通過4個專用嘅躉船轉運站運走，大大減輕對鄰近地區交通、噪音同沙塵造成嘅滋擾。此外，工地設置咗混凝土生產廠房同埋鋼筋配置工廠，減低運輸車輛對交通嘅影響，亦確保適時有足夠嘅混凝土同鋼筋供應。車站屋頂線型嘅鋼結構建造非常複雜，需要建造9組巨型支撐柱支撐屋頂橫梁，使用嘅鋼材超過12000噸，大型玻璃組件約4000塊，鋁板組件約19000塊。高鐵香港段嘅隧道工程至今係全世界最龐大同最艱巨嘅隧道工程之一。26公里長嘅隧道，其中14公里以鑽爆方式挖掘，需要穿越3座花崗岩地質層嘅山嶺。隧道沿線設有6個爆破面，以便同時進行鑽爆工程。部分隧道段落面積龐大，可達19米闊、16米高。鑽爆工程有嚴格嘅安全監管，並盡力減低對地面及附近嘅影響，所以每次爆破進度約為5至6米。喺混合地質建造隧道，隧道鑽挖機係最佳嘅選擇。呢個項目配置咗8部唔同嘅鑽挖機，足以證明挖掘規模係幾咁龐大同埋複雜。2部鑽挖機用於市區段，2部於內地嘅皇崗向香港米埔濕地方向推進，另外4部則用於新界沿線。另外，工地附近亦配置泥漿分隔廠房，用嚟分隔挖掘出嚟嘅廢土。隧道工程中嘅另一個主要部分係石崗列車停放處。列車停放處有8條停車路軌同4條維修路軌，供列車作小型維修之用。香港高鐵嘅九秋高速電動列車動感號於2017年8月從青島車廠運抵香港。列車出廠後，首先喺內地進行軌道行車測試。附運到港後，需進行靜態及動態測試，之後再進行動態綜合測試，以確保列車能配合其他高鐵系統，包括信號、通訊及供電系統，可暢順運作。高鐵香港段採用嘅信號系統，可支援3分鐘間隔嘅行車班次。喺廣深段以時速350公里同香港段200公里行駛。喺2017年9月，政府通過九鐵公司按服務經營權補充協議，將營運高鐵香港段嘅服務經營權授予港鐵公司。港鐵於2017年及2018年喺石崗及西九龍總站舉行高鐵開放日。高鐵香港段以西九龍為起點，連接國家高鐵網絡，克服設計同建造上嘅種種挑戰，於2018年全面投入服務，標誌住香港鐵路嘅重要里程碑。